so hard, it hurts so bad when hearts are parted. Oh heaven knows, oh no, oh heaven knows, oh no. ไม่หมอกเลยในลายนี่เหรอแต่เป็นลายขึ้นเปิดเพลงฟังสบายใจมากโคตรสบายเลยแต่ละคนเช็คกับเปรูแจ็คดอสันนะครับเป็นศาลาเรือตามแบบรูปเรือนะครับอันนี้หัวเรือนะครับ It hurts so bad when hearts are parted.